টুকের বাজারে, আশা করি আপনাদের ভালো লাগবে। আর সিলেটের টুকের বাজারে আসলে অনেক খসখসা নতুন সবজি, আর সবজির সেরা বাজার হচ্ছে এই বৃহৎ এলাকার মধ্যে সিলেটের টুকের বাজার। যেহেতু এই এলাকায় অনেক সবজি ক্ষেত হয় বা অনেক সবজি কৃষকরা রয়েছেন, তো সেই ক্ষেত্রে এখানে একদম তরতাজা সবজি সবসময় কিন্তু পাওয়া যায়। এবং সিলেট বিভাগে আসলে সবার আগেই কিন্তু সিলেট টুকের বাজারের যে গ্রাম অঞ্চলের লোকাল সবজিগুলো কিন্তু বাজারে চলে আসে। তা আমরা আজকে সেই সবজির বাজার থেকে ছোট্ট একটি ভিডিও উপস্থাপন করব। আশা করি আপনারা আমাদের সাথে থাকবেন, ভিডিওটি উপভোগ করবেন। বাজারের এদিকে হচ্ছে ভিতরের যে সবজি বাজার সেটা, আর এখানে হচ্ছে বাহিরের যে সবজি বাজার সেটা। আমরা আপনাদেরকে দেখানোর চেষ্টা করব এই বাহিরের সবজি বাজারের বর্তমান অবস্থা এবং পরিস্থিতি। আশা করি আপনাদের ভালো লাগবে। তো সবজি কেনার জন্য কিন্তু বিভিন্ন জায়গা থেকে কিন্তু এখানে খসখসা সবজি নেওয়ার জন্য গাড়ি নিয়ে আসেন, অনেকেই গাড়ি ভাড়া করে চলে আসেন। এখানে যে সবজিগুলো পাবেন ফরমালিন মুক্ত, সুন্দর ভালো সবজি পাওয়া যায়। তা আমরা কথা বলবো যারা ব্যবসায়ী আছেন তাদের সাথে। ভাই, ইটা কিতা নয়া নি? ইটা নয়া নি বাকর? ইটা কোন জাগার? কত করি ইটা? 120 টাকা। ইটা কিতা লাই নি? ও কতর লাই? কতর লাই? কোন জাগার লাই ইটা? লোকাল এলাকার লাই না নি? 30 টাকা দি লইছইন। ও দেউক্কা কত খসখসা লাই পাতা, যেটা কি চাটনি করা যায় এবং শুটকি দিয়েও খাওয়া যায়। তা এখানে বন্ডুলার পাতা সহ অনেক ধরনের খসখসা সবজি আছে। এই সবজিগুলো, টুকের বাজার হচ্ছে সবজির বাজার এবং সেরা বাজার। কিতা কবা চাচা? খসখসা সবজি, এলাকার সবজি পাওয়া যায় নি? সব সবজি এলাকার। কতদিন থাকি উঠছে এই সবজি, কাঁচা সবজি? মাস দিন থাকি নয়া সবজি বার অইছে। একটু দাম বেশি আছে, ওখানে আস্তে আস্তে কমবে। না, নয়া বারাইলে তো একটু বেশি থাকে না, কিতা মুরব্বি? না, মুরব্বি লইছইন নি? হ্যাঁ, লইছি। কিতা লইছইন, মূলা নি? হ্যাঁ। তা লোকাল নি, লোকাল? ইটা লোকাল মূলা। লোকাল কত লইছইন ইগুন? 30 টাকা। 30 টাকা। ও সবজির লাগি আইছইন না কিতা? জি, ও সবজির লাগি, মাছ তরকারির লাগি আইছি। আচ্ছা, আচ্ছা। তা সবজি কেমন উঠছে? বেশি সবজি উঠে। তা লোকাল সবজি সব না নি? সব লোকাল। হ্যাঁ, আর ও, বারো সরার। ও কোন গাঁও? ও, ডরার। ডরার নি? তা যাই হোক, অনেক সুন্দর সুন্দর সবজি আপনারা দেখেন, একদম খসখসা সবজি। আমার মুরব্বীরাও কিন্তু এখানে আসেন এই বিকালবেলায় সবজি নেওয়ার জন্য। আপনারা দেখছেন যে তারা সবজি কিনেছেন, অনেক ভাই বাদাররা বই থাকছেন সবজি কিনার লাগি। তো যাই হোক, ইটা চাচা বালা নি রবো? ইটা কোন জাগার? আউশার নি? গোপালর নি? ইটা কত করি বেচরা? 50 টাকা নি কেজি? একদিন যে অনো আসলাই আমারে, ইয়া মাবুদ, আস্তা রাইত আমি ঘুমাইছি না, খালি ফোন আর ফোন আমার কাছে। যাই হোক, 50 টাকা। ইটা হচ্ছে গোপাল বন্দর সবজি নি, গোপাল এলাকার সবজি। আশা করি আপনারা দেখছেন। পাশাপাশি রয়েছে বিভিন্ন কাপড়ের দোকান, ইসলামিয়া বস্ত্রবিতান, হামজা ফ্যাশন এবং মোহাম্মদিয়া বস্ত্রবিতান সহ অনেক ধরনের দোকান রয়েছে। তো এখানে অনেক ধরনের, ইটা কোন জাগার? কান্দিগাঁওর নি, মূলাও কান্দিগাঁওর নি? দাম বেশি নি অখন না কম সবজির? কম নি অখন? ও, ফুক মারার 20র পয়সা উঠের না। আচ্ছা, আচ্ছা। তো যাই হোক, আপনারা দেখেন যে আসলে সবজির দাম অনেক তুলনামূলকভাবে অনেকটা কম। কিতা বা চলের কেমন? কিলা চলের বাকর উগর? কেজি নি? তা লোকাল নি না কিতা? লোকাল না নি? ঘ্রাণ আছে। আর ওটা হাইড্রোলিক নি? হাইব্রিড। ইটা মানে টুকর বাজার, ইটা কত? 150 টাকা কেজি। আর ইটা? 120 টাকা। আর বন্ডুলা পাতা 10 টাকা বাগানি। লোকাল না নি? তো যাই হোক, ব্যবসা কিলা চলের অখন? মোটামুটি চলে না? কাস্টমার আছইন নি? নয়া সবজি খাইবার লাগি আইরা না নি? শরীলো রক্ত বাড়াইতা। হ্যাঁ, শরীলো রক্ত বাড়াইবার লাগি নয়া সবজি খাইতা করি আইরা মানুষ বাজারো। কিতা লইলছইন নি? কিতা লইছইন? ধনিয়া পাতা লইছি ভাই। ও। তরকারির লগে লাগাই না তো। টমেটো লইলছো দেখা যায়। ও, টমেটো লইছি ভাই। তে তো ঠিক আছে, তে তো রক্ত বাড়বো। ইটা লোকাল নি টমেটো? না, লোকাল হইতে, লোকাল বার হইছে নি। টমেটো লোকাল বার হইছে না নি? বার হইছে না নি বে? তো যাই হোক, আসলে অনেক সবজি আছে, কাঁচা সবজি, যেটা আশপাশ এলাকার, আশপাশ গ্রাম থেকে এগুলা এখানে আনা হয়েছে। আপনারা দেখেন, অভাব নেই টুকের বাজারের সবজির। টুকের বাজারের সবজির দুটি বাজার আছে, চলের নি? নাগা কত করি? 10 টেকা কিতা আলি নি? এটা অস্তা আছে। এটা কোন জাগার? লোকাল আছে না নি? আসলে সবজিকে ঘ্রাণযুক্ত করতে কিন্তু অনেক আইটেম আছে এখানে, যেগুলো ধনিয়া পাতা, ভন্ডুলার পাতা সহ অনেক ধরনের জিনিস আছে, সেগুলো কিন্তু এখানে পাওয়া যায়। এখানে আপনারা দেখছেন যে অনেক সুন্দর সুন্দর লাউ। এবার লাউ মনে হয় খুব অস্তা, না নি? লাউ অস্তা, লাউ বেশি অই গেছে মনে হয় এবার। লাউ না তারা কইন অস্তা। কত লইছো? কথা নেই। চাচা, 50 টেকা নি পিস? ও তো বেটা, আমরার মনে হয় বহুত পুরানা, 40 বছর অইবো নি? চাচা, কত বছর অইবো ব্যবসার? ব্যবসার কত বছর অইবো বয়স? 50। তো মোটামুটি 50-60 বছর থাকি ব্যবসা করা। আল্লায় হায়াত দেউক আরো বেশি। এই বাজারর মাঝে বা বৃহত্তর টুকর বাজারর মাঝে অনেক বয়স্ক মানুষ খুব কম পাওয়া যাইবো। এক মাস? কুনানো? বয়স কত অইবো চাচার? 100 অইবো নি? 83। 83। 83 নি? তো যাই হোক, চাচার অনেক বয়স, 83 বছর, এখনো ব্যবসা করছেন। আল্লাহ তাআলায় সুস্থ রেখেছেন, আমরা দোয়া করি চাচারে সবসময় আল্লাহ তাআলা সুস্থ রাখুকা। হ্যাঁ, ও চাচা, এবলা বাদ দিলাও না কেনে ব্যবসা? এবলা বাদ দিলাও না কেনে? বাদ দিলে শরীর বই যিবো মনে হয়। 83 বছর বয়সে এখনো ব্যবসা করছেন। আমরা ছোটবেলা থেকে দেখছি তিনি ব্যবসা করে যাচ্ছেন। লাঠি? লাঠি দিয়া আটতায় না আগে? লাগে না নি? মাশাআল্লাহ, মাশাআল্লাহ। হ্যাঁ? আল্লাহ হায়াত দেউক। 3 মাস অসুস্থ অই গেছলা মনে করো না কিতা? অসুস্থ আছলা 3 মাস। লাঠি এখন আর লাগে না। পুরা আটতা পারইন তো। শরীর ভালা আছে তো? ভালা আছে। দেশে বিদেশে যারা, হ্যাঁ। উমরা করছিলা? হয়, হয়। করছইন নি? মাশাআল্লাহ। তো যাই হোক, যাই হোক, চাচার বয়স 83, ব্যবসা করছেন। অনেকেই আপনারা হয়তো প্রবাসে আছেন, ওনার কাছ থেকে অনেকে তরকারি নিয়েছেন এই বৃহত্তর এলাকার। আপনারা হয়তো দেখে আনন্দিত হবেন যে এখনও আল্লাহ তাআলা ওনাকে সুস্থ রেখেছেন এবং ব্যবসা করেই যাচ্ছেন। তো দোয়া করবেন সবাই। আসলে বয়স্ক মানুষের সংখ্যা এখন অনেক কম, হায়াত অনেক মানুষ হয়তো বেশি দিন বাঁচেন না। তারপরও আল্লাহ তাআলা যাদেরকে যতদিন বাঁচিয়ে রাখবেন ততদিন বাঁচতে হবে। আমরা দোয়া করি আল্লাহ তাআলা ওনাকে আরও নেক হায়াত দান করুন। কিতারও মুরব্বী বেটা, সবজি লইছইন নি? লইছইন নি? অনেক খসখসা সবজি বাজারে উঠেছে, প্রচুর সবজি। কিরা কত করি বেচরায়? হ্যাঁ? এটা লোকাল নি? Local, local, local কিরা, ওই এলাকারই কিরা। এবং লোকাল সবজির অভাব নেই, প্রচুর সবজি, সব ধরনের কাঁচা সবজি আপনি এই বাজারে পাচ্ছেন। এবং আপনারা জানেন যে সকালবেলায় এখান থেকে কিন্তু সিলেট বিভাগের বেশ কিছু লোকাল বাজারে এখান থেকে সবজি যায়, যেই সবজিগুলো কিন্তু সারা সিলেটের মানুষ মানে গ্রহণ করছেন। এখানে দেখেন, মানে আপনার পছন্দের সব জিনিসগুলো আছে। সব জিনিস পাওয়া আছে। আর শাক সবজি এখন বেশি উঠবেই। এখন দাম কম না বেশি এখন? এখন খুব বেশি। কম নি? একবারে মান্দা। মান্দা নি? ইটা আটা? টেকা টেকা, সব জিনিস। ইটা আটা কত করি? 10 টেকা। অনো কইলা টেকায় টেকায় আটা। ও কইলা টেকায় টেকায়, এখন কইন 5 টেকা আটা, বুঝরা এরকম। তে দাম নু বেশি? ভাই সাহেব, কিতা লইছইন? হ্যাঁ? শাক লইতা নি? ও, কোনান থাকি আইছইন? জুবিরগাঁও থাকি আইছইন নি? আচ্ছা, আচ্ছা। এই টুকর বাজারো সবজি ভালা লাগে নি? তা লোকাল নি? সব লোকাল নি? সব লোকাল সবজি। হ্যাঁ? শাক ইবার ভালা অইছে নি? ইবার মেঘ নু দিল না, বাদে শাক অইল। ভালা অইছে। তো নেও, বেশি বেশি বালাইয়া নেও, ইতা নিয়া ঘরর মালিক অকলরে খাওয়াইও। সেবড়ি বাড়বো। রক্ত অইবো। ও কত বেচরায়? ইটা কিতা হইর নি? সরিষা না সইরো বা? কত সুন্দর সুন্দর শাক দেখেন, ওই দেখো, এরা শাক খাইয়া খাইয়া শরীর কিলা মোটা মোটা বানাইরা, বা চাও। দেখরায় নি? ইতা খালি টুকো বাজারি সবজি খাইয়া ইতা অইছে। দাম 30, একবারে 20 টেকা অইবো। ইতা শরীলো রোগ নাই, খালি সবজি খাইয়া খাইয়া সব রোগ দূর অই গেছে। লোকাল সবজি খুব ভালা সবজি, ও দৌগা, ইতা সব জাতর শাক আছে ইনো। সবজি না, শাক। শাক ইতা কয় জাতি শাক ইনো? পাঁচ জাত। পাঁচ জাত কিলা? ও লাল শাক। লাই শাক, লাল শাক, কচু শাক, সরিষা, কচু লাগা, বুঝলি? ডুগডুগি, টুকটুকি। এরপরে ঝুনঝুনি, ওটা কইতা হকলতা। ওবা চাউক্কা কত শাক দেখরা নি। লাউ পাতা একসময় মাইনষে খাইতা না, গরুয়ে চরুয়ে খাইতা। এখন তো লাউ পাতা, লাউর পাতার আগা যে দাম বা। হ্যাঁ? কত দাম কম নি? ওই, অনো 50 টেকা করি বিকের না। হয়। ও বনি জামাই, কিলো 80 টেকা পিস, 10 টেকা পিস বিকে। ও বনি, তোমার বনি জামাই নি? ও, আমার বনি জামাই। আজারে। বনি জামাই মিছা মাতরা না কিতা? যাই হোক, প্রিয় দর্শক, আপনারা টুকের বাজার আসেন, টুকের বাজারের কসকসা সবজি খেয়ে যান। অনেকেই গাড়ি করে আসতেছেন, বিভিন্ন জায়গা থেকে তো মানুষ আয় না নি? সকালে প্রচুর খিরা উঠে, খিরা, কচু, সব জাত মানুষ। সকালে সবজি বেশি, এখান থেকে তো আস্তা বা সিলেটের সব জায়গাতে যায়। ঢাকা যায়, খিরা যায় আর কচু যায়। কদুও যায় নি? গাড়ি গাড়ি যায়। সকালে খুব বেশি সবজি উঠে না নি? হয়। তো এই যে দেখেন, সবজি আর সবজি রে ভাইয়াইন, অভাব নাই। কিতাবে চলের নি? ও, চলের নি? কোনটা আটি 2 টেকা? কবে? ধরো। ইটা অত 2 টেকা নি? ও, সব বড় কাস্টমার আছইন। 2 টেকা করি। যাই হোক, অনেক সবজি আছে, সবজির অভাব নেই টুকের বাজারে। আপনারা আসেন, সবজি নিয়ে যান, আপনার পছন্দের সবজি। আপনারা পছন্দের সবজি নিতে হলে টুকের বাজারে আসতে হবে। একদম কসকসা সবজি, ও দো লাউর পাতাও মিলে। এমন কোনো সবজি নাই কইলে বিপদে পড়ি যাইবা টুকের বাজার আইয়া, না কিতা রো? বিকেন নি লাউ সস্তা বুলে বল। লাউর দাম সস্তা নি? কত করি পিস ইটা? বিকের কত করি? 20 টেকা, 25 টেকা অই গেল। কত সুন্দর সুন্দর লাউ দেরা নি। এবার লাউ পাতা কত করি? লাউ পাতা বে? কদু ফুল কত করি? কত? আটা নি? অনু কইলে টেকা টেকায় বেচরে। সব এক দামে অইতো নায়। ইটা দি কিতা করইন? চাটনি কিলা করইন ইটা দি? চাটনি খাইন নি? যাই হোক, আপনারা দেখেন, এই যে দেখেন শাক, খালি পুষ্টিকর খাবার পাওয়া যায় টুকের বাজারে, সব পুষ্টিকর। দেখরা নি? সব তরতাজা। ইটা লাই নি, লাই? হইরো নি, এলাকার না নি? লোকাল। সবটা মুলা মুলা লোকাল। কত করি বিকের আটা? বিকের কত করি? 20 টেকা, 30 টেকা বিকের। লাউ কত করি বিকের তে? তা লাউ থাকি লাউর আগার দাম বেশি মনে হয়। হ্যাঁ? একটু বেশি লাউ। লাউ থাকি লাউর আগার দাম বেশি, ও দেখো। লাউ থাকি লাউর আগাত পুষ্টি বেশি না কিতা? পুষ্টি বেশি, দামও বেশি। হ্যাঁ, জানে। লতা পাতাত পুষ্টি বেশি। ওই ভাই সাহেব, কিতা খবর? কেনে কদু সস্তা বুলে? সস্তার মাঝে মানে খালি কদু, ও দে, ও দে, ও দে। ও, তারা কইন সস্তা? দাম বেশি নি? তে বালা জিনিস খাইতায়, বেশি দিয়া খাইতায়, মাগনা খাইতায়। মাগনা মারিতায়। আইয়া বাড়িত তলে আইয়া গুন্ডামি দেখাইয়া লইয়া গেলাগি মাগনা, হ্যাঁ? ইতায় দিন কাটতা নায়, বালা অই যাও, বালা অইলে দিন বালা চলবো। হ্যাঁ। কত করি বিকের ও মুলা? বালা আছো নি? নিরায় নি সবজি? সবজি কমাইয়া খাইও, স্বাস্থ্য বেশি অই যার। ইতা পুষ্টিকর সবজি, একারে অরিজিনাল সবজি। স্বাস্থ্য যার কম আছে, এরা টুকু বাজার আইয়া যদি সবজি নিয়া খাইন, কয়েকদিন স্বাস্থ্য অই যিবো। এর লাগি আইতা টুকু বাজার, কিতা কও? হ্যাঁ? হয়, হয়। কিতা তুমিও আইছো নি? তুমি মনে হয় ছাড়া নাই তুমি, না নি? ইটা তো নিজর খেতর। ইয়া, যে লম্বা লম্বা, তুমার তাই লম্বা দেখা যায়, 6 ফুট লম্বা। তা কত করি আটা? 80 টেকা। খাইনগইন আগে বাইঙ্গন অইতো বেশি, অখন দেখা যায় তুমরা লবিও করিলাও। হ্যাঁ, আগে বাইঙ্গন অইতো না নি? অখন দেখা যায় লবিও বানাইলাও তুমরা। অউ দুই আটা কত? আমি নিতাম না, মাইনষে নিবার লাগি। দুই আটা 40 টেকা। 140। আজানি, 70 টেকা আটি নি, ইতা 70 টেকা নিয়া কিতা করতো মাইনষে? এক তরকারি অইতো নায়। বাড়িত কইয়া আইছইন নি? বাড়িত কইয়া আইছইন নি তে? কেনে, এরা তো পানি দিছইন, যারো। যারো পানি দিছইন না নি এরা? তুমি একলা তো রইছো না, না কিতা রো? অয়। ইটা নিজর খেতর না নি সব? ও, সব আমার সবজি খেতর ভাই। এই সবজি, চেরা, তরি। ঠিক আছে, চেরাও আছে নি? সব তো আমার, ওই তো চেরা। মরিচ নি? সব জাত মরিচ। ইটা কত করি মরিচ? মরিচ অইলো গিয়া 10 টেকা আটা। আর টমেটো অইলো গিয়া 15 টেকা আটা। আর লতা বাইঙ্গন অইলো গিয়া ইটা কিতা 12 ভাইয়া? হ্যাঁ। অইলো গিয়া 20 টেকা আটা। চাচা, 30 টেকা অইলো। ভালা আছো নি বা? আর খিরা কত করি? 25 টেকা নি? কইতা নি কুনটা? এটা মধুমতি খিরা। মধুমতি নি? কুন গাঁওত অইছে ইটা? বাড়ি আপনার ভবানপুর, কাইনগঞ্জ। কাইনগঞ্জ অইছে নি? জি। কাইনগঞ্জ অখন খিরাও অই যায় নি? খিরা, শসা, লতা বাইঙ্গন। বাইঙ্গন নু আগে বেশি অইতো। কালা বাইঙ্গনও আছে, সবটা আছে এখন। আছে নি? ডিজিটাল যুগ না রে। আর ওটা কার ওটা? আমার ভাইয়া। কত করি ইটা? 70 টেকা। কেরেলা কয় না ইটারে? জি, এটা কেরেলা। খুব ভালা জিনিস, ইটা খাইলে রক্ত পরিষ্কার বুলে অই যায়। রক্ত পরিষ্কার হয়, আর কত জাত রোগ মুক্ত হয়। ও দেউকা, কইলাম ভাই, টুকর বাজার আইলে সব জাতর সবজি পাইবা, আর সব কসকসা পাইবা। ইটাও গাঁও দেশর মানষে রইছইন, গাঁও দেশর মানষে নিয়া খাইরা। কত, কত? ওটা নি? ইটা 20 টেকা, 10 টেকা বিকের, 40 টেকা অই গেলে। হয়। কদুর দাম সস্তা মনে হয় বাজারর মাঝে সব থাকি। তো যাই হোক, প্রিয় দর্শক, আমরা আপনাদেরকে দেখানোর চেষ্টা করেছি ঐতিহ্যবাহী টুকের বাজার থেকে, টুকের বাজারের সবজির হাট, যেখানে আপনি একদম লোকাল গ্রামের বা আশপাশ এলাকার সবজি পাচ্ছেন, একদম কসকসে সবজি ক্ষেত থেকে তুলে নিয়েই কিন্তু তারা এখানে এসেছেন। মুরব্বি বেটা ভালা নি রো? চলের নি? কিলা চলের দে? ওলাও নি? কি কেমন চলের সবজি? মান্দা নি, কম চলের নি? দামও তো মনে হয় কম, দামও কম। তো যাই হোক, সবজি এবার দাম কম, অনেক সবজি আছে। আপনারা চাইলে টুকের বাজার আসেন, টুকের বাজার থেকে আপনাদের পছন্দের সবজিগুলো নিয়ে যান। আমরা সব সময় চেষ্টা করি আপনাদের জন্য বা আপনাদের কল্যাণে কিছু ভিডিও করার জন্য, যেগুলো আপনাদের কাজে লাগবে, আপনাদের কাজে আসবে। সেই চিন্তাভাবনা থেকে আমাদের আজকের এই ভিডিও, সিলেটের ম্যাগাজিন টিভি থেকে আমরা আজকে এই ভিডিওটি দিয়েছি। আর দেশে বিদেশে যে যেখানে আছেন সবাই ভালো থাকবেন, সুস্থ থাকবেন, নিরাপদে থাকবেন, নিরাপদ রাখবেন, আর সব সময় আমাদের সাথে থাকবেন। লোকাল নি, লোকাল, লোকাল ছাড়া পাইতায় কই, ইনো তো সবউ লোকাল। মামা ভালা নি বা? চলের নি? আর টুকের বাজারে সব সবজি কিন্তু লোকাল, লোকাল ছাড়া কোনো সবজি নাই। আপনারা দেখেন অনেক সবজি, যেই সবজিগুলো টাকা দিয়েও কিন্তু আপনি শহরে পাচ্ছেন না। তা আপনারা যারা নেবেন, চলে আসেন টুকের বাজারে। লোকাল সবজি, অরিজিনাল সবজি একটু বেশি করে নিয়ে যান, 3-4 দিন রেখে দিবেন, 3-4 দিন পরে আবার নিয়ে যাবেন। একদম সিলেট সুনামগঞ্জ সড়কের লগে পাশেই কিন্তু এই বাজারটি আপনারা দেখেন। আমরা সিলেট সুনামগঞ্জ সড়কের পাশে আছি এই মুহূর্তে। এ হচ্ছে সুনামগঞ্জ সড়ক, টুকের বাজারের বিভিন্ন সাইড আপনারা দেখেন। বিরাট রাস্তা। এই এলাকাটা আগে যদিও সিটি কর্পোরেশনের ভিতরে ছিল না, কিন্তু বর্তমানে সিটি কর্পোরেশনের আওতাধীন। টুকের বাজারে ব্রিজের আরও নিচে সিটি কর্পোরেশন তারা এটাকে প্রবেশ করে নিয়েছেন। কিতা বা, চলের নি? ভালা আছো নি? চলের নি? আচ্ছা, আচ্ছা। ও তো আছি ভাই। সবজি বাজারের পাশে। আর এই সময় তো আর সময় দিতে পাইতাম পারছি না। ওই তো যাইমু কিনা একদিন। চলের নি মুরব্বি? আচ্ছা, আচ্ছা, চললেও হইল। হয়। তো এখানে বিস্কুটও, ভালো বিস্কুট পাওয়া যায়। বিস্কুটও কিন্তু সবজি বাজারের সাথে অনেক বেশি চলে। কিতা বা মুরব্বি বেটা, ভালা আছো নি? কিতা খবর? কিনতা নি বিস্কুট টিস্কুট? হয়। তো সুনামগঞ্জ সড়কের পাশেই কিন্তু আপনারা ছাতক সুনামগঞ্জ যাইবার সময় বিস্কুটও লই আইতা পারবা। হয়, বাড়ি লাগিলে। কই গেছলা বা? দামও কম আছে। হ্যাঁ, হ্যাঁ। কিন্তু আবার দামও কম আছে, ন্যায্য মূল্যে। ন্যায্য মূল্যে পাওয়া যায়। আর তারা নু বিস্কুট ফ্যাক্টরি খান্দাত লাগি। ফ্যাক্টরি দি বড় কথা না, বড় কথা দি ইখান অইল সবচেয়ে নিম্ন স্তরের মানুষ যারা আছে, মোটামুটি ইখান থাকি বিস্কুট খুলে দিতে পারে। ভালা ভালা বিস্কুট নিতে পারে। সব তো আর মনে করো মার্কেটো বড় দোকানো যায় না, ওখান থাকি লইয়া যায়। আচ্ছা, আউকা টুকের বাজার থাকি বিস্কুটও লইয়া যাউকা সবজির লগে। এক লগে আইলে সবজিও নিলাগি, বিস্কুটও নিলাগি, কিতা কও? তো যাই হোক, প্রিয় দর্শক, আমরা এই মুহূর্তে টুকের বাজারে আছি। টুকের বাজারের, ও তো লাইভ চলে। টুকের বাজারের সবজি বাজারের যে অবস্থা, আমরা সেটা তুলে ধরেছি এবং আশপাশের যে অবস্থা। পান বেচিলে ডেইলি 2000 টাকা। হাছা নি বে? 2000 টাকা রাইত 12টা পর্যন্ত। বিস্কুট অইলে বিস্কুট মনে হয় 17-16 হাজার। বিকে? বিকে খালি। মানে ওলা তো হস্তা নি? ওই 100 টাকা কেজি খালি। আপনে নেইন না কিতা অখান থাকি? ওই আমি প্রতিদিন নেই। অন থাকি নি? অন থাকি, প্রতিদিন। প্রতিদিন 1 কেজি নিয়া খাইলাইন নি? আধা কেজি নেই। ডেইলি আধা কেজি? ডেইলি আধা কেজি। আচ্ছা, রে অবশ্য না। হস্তা পাও নি? ওই হস্তা না, কেজি 100 টাকা। তে দিও রে বা, আর দুই টুমা বাড়াইয়া দিও, আর দিন মাপো, যে ডায়লগ দিরা দেখা নাই নি? দুই টুমা তা বাড়াইয়া দিও। আর দিবানে দুই টুমা বাড়াইয়া। ও বেচারা ভালা মানুষ তো, হয়। তো যাই হোক, প্রিয় দর্শক, আমরা আজান হয়ে গেছে, আমরা শেষ করে নিচ্ছি। আপনারা সবাই নিরাপদে থাকবেন।